ఎక్కిళ్ళు అంటే సడన్‌గా మనకి డయాఫ్రమ్ కంట్రాక్ట్ అయినప్పుడు మన గ్లాటిస్ అనేది క్లోజ్ అవుతుంది. అప్పుడు ఒక సౌండ్ రావడాన్ని ఎక్కిళ్ళు ఆర్ హికప్స్ అంటారు. హిక్ అనే ఒక సౌండ్ లాగా వస్తుందనమాట. సో ఇది జనరల్‌గా మనం ఎప్పుడైతే ఫుడ్డు వేగంగా తింటామో, లేకపోతే ఎక్కువగా పెద్దగా మాట్లాడుతూ ఉంటాం, లేకపోతే పెద్దగా నవ్వుతున్నా, అప్పుడు సడన్‌గా చాలా ఎయిర్ అనేది లోపలికెళ్ళి మన డయాఫ్రమ్ ఇరిటేట్ అవ్వడం వల్ల హికప్స్ అనేది వస్తూ ఉంటాయి. ఈ హికప్స్‌కి ఆహ్, చాలా కారణాలుంటాయి. సో, అసలు హికప్ రావడానికి మన బ్రెయిన్‌లో ఒక సెంటర్ ఉంటుంది. సో, అది డయాఫ్రమ్ అండ్ ఫ్రీనిక్ నర్వ్ ద్వారా కనెక్ట్ అయ్యి ఉంటుంది. ఈ వేగస్ నర్వ్ గానీ, ఫ్రీనిక్ నర్వ్ గానీ, హికప్ సెంటర్ గానీ ఇరిటేట్ అయినప్పుడు మనకి హికప్స్ అనేది కామన్‌గా చూస్తూ ఉంటాం.